హాయ్ అందరికీ, ఎలా ఉన్నారు అందరూ? ఇవాళ మనము అరకు వెళ్తున్నాం కదా. సో అరకులో కొత్త ప్లేస్ అరకు పైనరీ అని చెప్పి స్టార్ట్ చేశారు, ఇనిషియేటెడ్ బై ఏపీ టూరిజం. సో దీని టికెట్ కాస్ట్ వచ్చేసి 25 రూపీస్ పర్ అడల్ట్స్. ఈ లొకేషన్ అయితే చాలా చాలా బాగుంది. లైక్ ప్రీ వెడ్డింగ్ షూట్స్కైనా, పోస్ట్ వెడ్డింగ్ షూట్స్, ఎలాంటి షూట్స్కైనా లొకేషన్ అయితే చాలా బాగుంది. ఇది వుడెన్ హౌస్ లాగా కూడా ఉన్నాయన్నమాట ప్లేసెస్. బ్యాక్గ్రౌండ్లో చూస్తే పెద్ద పెద్ద ట్రీస్ అవి ఉన్నాయి. ఈ లొకేషన్ అయితే షూటింగ్ స్పాట్కి అమేజింగ్గా ఉంది. సో ఈసారి మీరు అరకు వెళ్ళినప్పుడు ఈ లొకేషన్ ట్రై చేయండి. ఇది అరకు నుంచి 5 కిలోమీటర్స్ జైపూర్ వెళ్ళే రూట్లో ఉంటుందన్నమాట. సో ఈ వింటర్ సీజన్లో మిస్ అవ్వకుండా వెళ్ళండి అరకు, ఎందుకంటే ఇదే కదా మన వైజాగ్స్ ఊటీ. థ్యాంక్ యూ ఫర్ వాచింగ్ ద వీడియో. బాయ్ బాయ్.